އައްސަލާމު ޢަލައިކުމް. ނަފްސުގެ ވާހަކަ މި ޕްރޮގްރާމް ބައްލަވަން ތިބި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ޑޮކްޓަރ އައިޝަތު އަލީ ނާޒާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ސާއިލް އަލީ. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އަޅުމެން މި ހަފްތާގެ މައުޟޫޢަކީ ލޯބިވާ މީހަކު ވަކިވިޔަސް ނަފްސު ބަލަހައްޓަން ޖެހޭ. އެހެންނޫންތޯ؟ ޑޮކްޓަރ، އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަހާލަން ބޭނުން، މިތާގަ ލޯބިވާ މީހާ މި މާނަ ކުރަނީ ކިހިނެއްތޯ؟ އަދި މީ ކޮންކޮން ވަކިވުންތަކެއްތޯ؟ އާދެ. ދެން އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކު ވެސް، ކޮންމެ ފަރުދަކު ވެސް ލޯބިވާ ބަޔަކު ތިބޭނެ. އެއީ އަޅުގަނޑުމެންގެ މައިންބަފައިން، އަޅުގަނޑުމެންގެ ކުދިން، އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިން، ނޫނީ އަޅުގަނޑުމެން އިނދެގެން އުޅޭ މީހާ، ނޫނީ ރައްޓެހިވެގެން އުޅޭ މީހާ. އެހެންމަ މި ކޮންމެ މީހަކީ ވެސް އަޅުގަނޑުމެން ލޯބިވާ މީހެއް. ދެން މިއިން ކޮންމެ މީހަކާ ވެސް ވަކިވާ ވަގުތު އެއީ އަޅުގަނޑުމެންނަށް އެތައް އިޙްސާސްތަކެއް މި ބުނަން އުނދަގޫވާ ކަހަލަ، ފާޅުކުރަން އުނދަގޫވާ ކަހަލަ އިޙްސާސްތަކެއް ކުރާ ވަގުތުތަކެއް. އެހެންމަ އެ ވަކިވާ ވަކިވުން ވަކިވެގެން ދާގޮތްވެސް، މިސާލަކަށް އެއީ ކުއްލިއަކަށް ވަކިވީތޯ، ތިމާ އެކަމަކަށް ތައްޔާރު ނުވެ ހުއްޓަ ވަކިވާން ޖެހުނު ވަކިވުމެއްތޯ. މި ވަކިވުމަކަށް ވެދާނެ، މިސާލަކަށް ރައްޓެހިވެގެން އުޅޭ ދެ މީހަކު ރުޅިވެގެން ނޫނިޔާ އެ ރައްޓެހިވެގެން އުޅޭ، ލޯބިވެގެން އުޅޭ މީހަކު އެހެން މީހަކު ތިމާ ދޫކޮށްލާފަ އިޚްތިޔާރު ކުރި. ނޫނިޔާ އިނދެގެން އުޅެނިކޮށް ފިރިމީހާ ނޫނީ އަނބިމީހާ އެހެން މީހަކާ ރައްޓެހިވީ ނޫނީ ބޭވަފާތެރިވީ. އެއީވެސް ވަކިވުމެއް. ހަމަ އެއާއެއްކޮށްވެސް ނަފްސަށް އޭގެ ހިތްދަތިކަން އެބަ އިޙްސާސް ކުރެވޭ. ދެން ހަމަ ވެދާނެ ހަމަ އަޅުގަނޑުމެންގެ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރި ކުއްޖަކު ނޫނީ މީހަކު ބޮޑު ބައްޔަކަށް ޑައެގްނޯސް ކުރެވުނީ. އެހެންމަ އޭނަގެ އެ ދުޅަހެޔޮ ސިއްހަތާ އޭނަޔާ ވަކިވާން ޖެހުނު. އެއީވެސް ނަފްސަށް އެތައް އަސަރުތަކެއް ކުރާ ވަގުތެއް. ދެން އަޅުގަނޑުމެން ލޯބިވާ އަޅުގަނޑުމެންގެ މައިންބަފައިން ނޫނީ އެއްބަނޑު އެއްބަފާ މީހަކު ނިޔާވި. އަޅުގަނޑުމެންނާ މާ ދުރަށް ދިޔައީ، ދެއްތޯ، ބައްދަލު ނުވެވޭ ހިސާބަށް ދުނިޔެ ދޫކޮށްފަ ދިޔައީ. އެފަދަ ވަގުތަކީ ވެސް އަޅުގަނޑުމެން ނަފްސަށް ހަމަ ގުޑިގެންދާ، އަޅުގަނޑުމެން ހަމަ ސިހިގެންދާ ކަހަލަ ވަގުތުތައް. އެހެންމަ މިއިން ކޮންމެ ވަގުތަކީ ވެސް އަޅުގަނޑުމެންނަށް މި ހިތްދަތިތަކެއް، ހިތްދަތިވުންތަކެއް ކުރިމަތިވާ ވަގުތުތަކެއް. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ތިބެނީ އެކަމަކަށް ތައްޔާރުވެގެނެއް ނޫން. ދެން ލޯބިވާ މީހަކު ވަކިވުން އެ ވަރަށް ބޮޑު ފުން ހިތާމައަކަށް ދާ ކަމެއް ދެއްތޯ؟ މި ކޮބާބާ އެފަދަ ހާލަތެއްގަ ކުރެވޭ އިޙްސާސްތަކަކީ؟ އާދެ، ފުރަތަމަ މިފަދަ ހާލަތެއް އަޅުގަނޑު މި ދެންނެވި ފަދައިން ކޮންމެ މިކަހަލަ ކަމެއް ދިމާވީމަ، ވާގޮތަކީ ޝޮކަކަށް އަޅުގަނޑުމެންގެ ނަފްސު މި ދަނީ. ގަބޫލެއް ނުކުރެވޭ. ހާއްސަކޮށް އެއީ ކުއްލިއަކަށް ތިމާ ތައްޔާރު ނުވެ ހުއްޓަ ދިމާވި ކަމެއް ވެއްޖިއްޔާ، މި ކިހިނެއްބާއޭ އަހަންނަށް މިވީ؟ ހަމަ ހަގީގަތުގަ ވެސް އަހަންނަށް މިހެން ވެއްޖެ ހެއްޔޭ؟ އަހަންނަށްހޭ މިކަންތައް މި ކުރިމަތިވީ؟ ކިހިނެއްހޭ މިވީ؟ އެ ނަފްސު އެބަ ޝޮކަކަށް ދޭ. ޝޮކަކަށް ގޮއްސަ ދެން މި އަނެއް ނަފްސުގެ އެންމެ އަޑިން މި ގޮވާލަނީ، ނޫނޭ، އެހެނެއް ނުވޭ، އަސްލު މިހެނެއް ނުވޭ. މި އަޅުގަނޑުމެން ބުނާ ބަހުރުވައިން ނަމަ ޑިނަޔަލްއަކަށް މި ދަނީ. ގަބޫލު ނުކުރެވެނީ ތިމަންނަޔަށް ކަން މިކަމެއް. ތިމަންނަގެ ގާތުގަ ހުރި ތިމަންނަ އެންމެ ލޯބިވާ މަންމަ ބައްޕަ ކުއްލިއަކަށް މިސާލަކަށް އަޅުމެން އެބަ ފެނޭ ކޮރޯނާ ވައިރަސްގެ މި ދުވަސްކޮޅު ފެންނަ އެފަދަ ބައްޔެއް ވެފަ ކުއްލިއަކަށް ނިޔާވި. އަޅުގަނޑުމެންނަކަށް އެހެން ވެއްޖެކަން، އެ މީހަކު ތިމަންނަޔާ ވަކި ވެއްޖެކަން ގަބޫލު ކުރަން ވަރަށް ދަތިވޭ. އެހެންމަ ގަބޫލު ނުކުރަން ނަފްސު އެބަ ބުނޭ. މި ބައެއް ފަހަރު މަންމަޔަކު ދަރިފުޅު ވިހާފަ ކުއްލި ހާލަތެއްގަ ކަމެއް ދިމާވެގެން އެ ދަރިފުޅު ނިޔާވި. އެހެންވީމަ އެފަދަ ހާލަތެއްގަ ސިކުނޑި އެބަ ބުނޭ ނޫނެކޭ އެހެނެއް ނުވޭ. ބައެއް ހާލަތުގަ ނަފްސާނީ ބޮޑެތި ބައްޔަށް ދާ މީހުން ދަރިފުޅު މަރުވިޔަސް ވެސް ދަރިފުޅު އުރައިގެން އަތަށް ލާން އުޅޭ ގޮތަށް ދަރިފުޅު އުނގުގަ ނެތިސް ވެސް އެބަ އުޅޭ. އެހެންމަ އެއީ އެ ނަފްސު އެ ގަބޫލު ނުކުރަނީ ތިމަންނަޔަށްކަން މިވަރު ކަމެއް މި ދިމާވީ. ހަމަ އެގޮތަށް ކައިވެންޏެއްގަ ހުއްޓަ، ތިމާގެ ފިރިމީހާ ވަރަށް ލޯބިން އުޅެމުން އުޅެމުން ހަމަ ރީތި ހަޔާތެއް ކަޑައްތު ކުރަމުން ދަނިކޮށް ކުއްލިއަކަށް މި އަނެއް ފޭސްބުކުން ނޫނީ ސޯޝަލް މީޑިއާ ނޫނީ ފޯނުން މި ފެންނަނީ އެހެން މީހަކާ ލޯބީގެ މެސެޖުތަކެއް ފޮނުވާ ހުއްޓަ. އެފަދަ ހާލަތަކަށް ގޮއްސިއްޔާ އެވަގުތު އެމީހާގެ ނަފްސު އެބަދޭ ޝޮކަކަށް. ނޫނެކޭ، ނޫނެކޭ، އެހެނެއް ނުވޭ. އެ ވީ ކަމެއް ނޫނޭ، ނުވޭ. އަހަންނަކަށް ނޫނޭ މިހެން މި ވަނީ. ނޫނީ ލޯބިވެގެން އުޅޭ މީހާ ހަމަ ކަމަކާ ނުލާ، ހަމަ އެއްވެސް ކަހަލަ ހަގީގަތެއް ނެތް ކަމަކާ ހުރެ ދޫކޮށްލީ، އަޅާނުލީ، މި ވަކިވެގެން ދިޔައީ. އެހެންމަ ސިކުނޑި އެބަ ބުނޭ އޭނަ މަށަކަށް އެހެނެއް ނުހަދޭ، ކޮންމެސް އެހެން ކަމެކޭ ވެގެން މި އުޅެނީ. އެހެންމަ ސިކުނޑި އެ ހާލަތު ގަބޫލު ނުކޮށް ޑިނަޔަލަށް އެބަދޭ. ދެން ވަގުތުތަކެއް ކަޑައްތުވެފަ މި އަންނަނީ. އަޅުގަނޑު މި ބުނެދެވިދާނެ މި އަނެއް ސިކުނޑި ބާގެއިން ކުރަން މި ފަށަނީ. އެ ވާ ތަދެއްގެ ބޮޑުކަމުން އިނގޭތޯ، އެ ކުރެވޭ އިޙްސާސެއްގެ ބޮޑުކަމުން އެބަ ހިތަށް އަރާ އަހަންނަށް ގިލްޓް ފީލިންގްސްތަކެއް އެބަ އާދޭ. ތަދާ އެއްކޮށް އަހަންނަށް ކޮންކަމެއް ގޯސްކޮށް ކުރެވުނީހޭ؟ އަހަންނަށް ކޮން ފާފައެއް ކުރެވުނީ ހެއްޔޭ؟ އަހަރެން އަޅެ އެނޫން ގޮތަކަށް ކަންތައް ކުރިނަމަ މިނޫން ގޮތަކަށް ކަންތައް ވާނެ ހެއްޔޭ؟ އެހެންމަ ބައިވަރު ސުވާލުތަކެއް ނަފްސާ އަޅުވާ އެ ތަދާ ވޭނުގެ ތެރޭގަ މި އަޅުގަނޑުމެން މި ޝަކުވާތަކެއް އެބަ އުފެދިގެން އާދޭ ހިތުގެ ތެރެއިން. އަހަންނަށް އެހެން ހެދުނު ނަމޭ، އަހަންނަށް މިހެން ހެދުނު ނަމޭ، އޭރުން އަހަންނަކަށް މި ވަކިވުމުން ވަކިވާކަށް ނުޖެހުނީހޭ. ދެން މީގެ ތެރެއިން އަރައި ނުގަނެވިއްޖިއްޔާ، ލޮލުން ފައިބާ ކަރުނަ ނުހިކި، ހިތުގަ އެ އުދާސްތައް އުފެދި، އަމިއްލަ ނަފްސު ކުށްވެރި ކުރެވެން އެބަ ފަށާ. ހަގީގަތުގަ މަށަށް ކޮންމެސް ގޯހެއް ހެދުނީއޭ. އެހެންވެގެންނޭ އެހެން އެވީ. އަދި ވަރަށް ގިނަ ފަހަރަށް ވަކިވެގެންދާ ފަރާތުން ވެސް އެކަހަލަ ބަސް އެބަ ބުނޭ. ބުނީމަ އެބަ ހިތަށް އެ ބުނި ނޫން ހެއްޔޭ؟ އެހެންމަ ތިމަންނަ އެ މީހަކު، އެ މީހެއްގެ ނަފްސު އެބަ ކުށްވެރި ކުރަން ފަށާ. އެހެން ވެއްޖެއްޔާ އެއީ ވަރަށް ހިތްދަތި ހާލަތެއް. އެހެންމަ ތިމަންނަ އަމިއްލަ ނަފްސު މާޔޫސްކަމެއްގެ ތެރެއަށް އެބަދޭ. އުއްމީދު ގެއްލޭ އެބަ. ތިމަންނައަކީ ބޭކާރު މީހެކޭ އެބަ ހިތަށް އަރާ. ތިމަންނައަކަށް ދެން އެހެން ގޮތެއް ނެތޭ. މުސްތަޤްބަލު ބަނަކޮށް މި ފެންނަނީ. ތިމަންނަގެ ދުވަސް މި ދިޔައީއޭ. ތިމަންނައަކަށް ދެނެއް ނުވާނެ. ތިމަންނަ ފަޅައިގެން ހިނގައްޖެ. ތިމަންނަ ފުނޑުފުނޑު ވެއްޖެ. ތިމަންނަ ދެން ކިހިނެއް ހަދާނީ؟ އެހެން ގިނަ ދުވަހު އުޅޭ ކަމަށް ވަންޏާ މި ދަނީ ޑިޕްރެޝަންއަކާ ދިމާލަށް. އެކަނިވެރިވާން ފަށަނީ. އެކަނިވެރި މީހެކޭ އަހަންނަކީ. އަހަރެން ދެން އުޅެން ޖެހެނީ މި އެކަނިވެރިކަމުގަ، މި ހިތްދަތިކަމުގައޭ ގަބޫލު ކުރުމަކަށް ދާން ފަށާފާނެ. ސިކުނޑީގެ ތެރޭގަ މީހާ ނަފްސު މިގޮތަށް ނިކަމެތިކޮށްލާ ގޮތަށް މި ގަބޫލު ކުރުމެއް ގޮތުގަ ސްކްރިޕްޓުތަކެއްހެން، ޖުމްލަތަކެއްހެން އަންނަ ކަމަށް ވަންޏާ، މި ވާގޮތަކީ އޭނަ، އޭނަގެ ނަފްސަށް ދޭ މެސެޖަކީ، ނޫނީ އަމުރަކީ، ނޫނީ ބުނެދޭ ބުނުމަކީ، ތީ ބާކީވެފަ ހުރި މީހެކޭ. ތީނައަކަށް އެހެން ގޮތެއް ނޯންނާނެ. ތީނަ ދެކެ ލޯބިވި އެވެނި މީހަކު ދޫކޮށްލާފަ ދިޔައީ، އަނެކަކު ދޫކޮށްލާފަ ދިޔައީ. އެހެންމަ އެ ހިތާމައިގަ އެމީހާ އުޅެން ފަށާފާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ރަނގަޅު ވެއްޓެއް ލިބިއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް ރަނގަޅު އެހީތެރިކަމެއް ލިބިއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބިއްޖިއްޔާ، ހިތްވަރު ދޭނެ ބައެއްގެ އެހީތެރިކަން ލިބިއްޖިއްޔާ، އެތަން އިތުރު ކަމެއް ކުރޭ. އަޅުގަނޑު އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ، ތިމާގެ ނަފްސު ބަލަހައްޓަން ހުރީ ތިމާކަން. ވަކި ހިސާބަކުން މި ސައިކަލް ތެރޭގަ އަޅުގަނޑުމެން އެނބުރެމުން ދާއިރުގަ ވިސްނުން މަޑުމަޑުން އެބަ އާދޭ. އެކަންތައް ވެ ނިމިއްޖެ. ދެން އަހަންނަށް ކުރެވުނު ކަންތައްތަކެއް އެބަހުއްޓޭ ގޯސް. ކުރިއަށް އޮތްތާނގަ އަހަރެން މިވެނި ކަންތައްތަކެއް ރަނގަޅު ކުރާނަމޭ. ތިމަންނަ ޝުކުރުވެރިވާނަމޭ. ތިމަންނަ މިންވަރަށް އީމާން ވާނަމޭ. ﷲ ތިމަންނައަށް މިގޮތަށް މިކަންތައްތައް މެދުވެރި ކުރެއްވީ. އެހެން ނަމަކަސް ތިމަންނައަކަށް ވެސް ގޮތެއް ހުހެއް ނުވާނެ. ކުރިއަށް ދެވޭނެ. އެހެންމަ މި ވަކި ހިސާބަކުން މި ކަންތައްތަކުން މި އަރައިގަނެވެނީ. ތިމަންނައަށް ހަމަ ހަގީގަތުގަ ވެސް މި ހާލަތު ކުރިމަތި ވެއްޖެކަން ނަފްސު ގަބޫލު ކުރީމަ. އެ ލޯބިވި މީހަކު، ނިޔާވި މީހަކު، ނިޔާވެއްޖެކަން. ތިމަންނަ ދެން އޮންނާނީ ދުޢާ ކުރުންކަން. ތިމަންނަ އޮންނާނީ ހިތްހެޔޮ ކުރުންކަން. ވަކިވެގެން ދިޔަ ފިރިއެއް ނޫނީ އަނބެއްކަމަށް ވަންޏާ ވެސް، ބޭވަފާތެރިވި މީހެއްކަމަށް ވެސް، ހަގީގަތުގަ ވެސް މިހިކަން މިކަން ވީ ގޮތަކީ އެއާ ކުރިމަތިލުންކަން. ކިތަންމެ ވޭނެއް ލިބުނަސް، ކިތަންމެ ތަދެއް ލިބުނަސް، ތިމަންނަ އެ ހަގީގަތާ އެއްކޮށް އުޅޭނީކަން، ކުރިއަށް ދާނީކަން، ނަފްސަށް ބުނެދީފަ ކުރިއަށް ހިނގުން. އެހެންމަ އެހިސާބުން ކޮންމެސް ކަހަލަ ބަދަލެއް އައިސް، އަލުން އާ އުއްމީދުތަކަކާއެކު ދިރިއުޅެން މި ފަށަނީ. އަޅުގަނޑަށް ވަރަށް ފެނޭ މި ލޯބިވާ މީހަކު ވަކިވީމަ އެފަދަ އެއީ މައިންބަފައިން ކަމުގަ ވިޔަސް އަދި ލޯބިވެރި ކަމުގަ ވިޔަސް އެބަ ގޯސްތަކެއް އެބަ ހަދާ. ނޭދެވޭ ކަންތައްތަކެއް އެބަ ކުރޭ. ކޮބާބާ އެހާ ފަދަ ހާލަތެއްގަ އާއްމުކޮށް މި ހަދާ ގޯސްތަކެއް ނުވަތަ މި ކުރެވޭ ނޭދެވޭ ކަންތައް؟ އާދެ، ބައެއް ފަހަރަށް މި ވާގޮތަކީ އެއްކަލަ ތިމާ ތައްޔާރު ނުވެ ހުރި ކަމެއް ވީމަ، އެއްކަލަ ހިތުގަ ޝަކުވާ ބޮޑުވެގެން ދާ ވަގުތު ރުޅިއާ، އަނެއްމީހާ ދެކެ ރުޅިއައުމާ، ދުނިޔެ ދެކެ ރުޅިއައުމާ، ނަފްސު ދެކެ ރުޅިއައުމާ، ދެރަވުމާ، މި ކަންތައްތަކުގެ ތެރޭ އެ އަޅުގަނޑުމެންނަށް ވަކިވެގެން ދިޔަ މީހަކީ، މިސާލަކަށް އެ ފިރިމީހާ ނޫނީ ލޯބިވެރިޔާ ނޫނީ ރަޙްމަތްތެރިޔާ ވެއްޖިއްޔާ، އެ ރުޅީގަ އަޅުގަނޑުމެން އެބަ އެއްޗެހި ކިޔާލާ އެމީހަކާ ދިމާލަށް ހެސް ކިޔާފަ. އެހެންމަ އެ ދޭދޭ ގުޅުން ދާއިމަށް ހަމަ ކެނޑިގެންދާ އެއްޗަކަށް ވަނީ. އަދި އަޚްލާގު ވެސް އަޅުގަނޑުމެންގެ ދަށް ފެންވަރަކަށް ވެއްޓިގެން ދާތަން އިހާނެތި އަގަލުކުޑަ ބަސްތައް އެބަ ބުނެވޭ. އެ އަނެކުންނާ ދިމާލަށް، އަނެއް ބައިގަ ނަފްސާ ދިމާލަށް މި އެއްޗިހި ކިޔަނީ އަބަދު ތިމަންނަޔަކީ ގޯސް މީހެކޭ. ނަފްސަށް އެބަ ގެއްލުން ދޭ. ރާއްޖޭގަ ވެސް ހަމަ ކިތަންމެ ބަޔަކު ކަޓަރު އެއްޗިހި ނަގައިގެން އަތްތަންތަނުގަ އަޅާ މިކަހަލަ ނަފްސަށް އަނިޔާދޭ. މީ ހުސް ގޯސް ކަންތައް، އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަންތައްތަކެއް ނޫން. ރޮއެ އެނދުން ނުތެދުވެ އެކަހެރިވެ ބާކީވެގަނޭ އެބަ. މަސައްކަތް ކުރުން ހުއްޓާލާ، ވަޒީފާއަށް ދިޔުން ހުއްޓާލާ. އަދި އޭގެ އިތުރަށް ބައެއް މީހުން މަސްތުވާ އެއްޗިއްސާ ހިސާބަށް އެބަދޭ. ބައެއް މީހުން ނިދާ ބޭސް ކާ. ބައެއް މީހުން މާ ގިނައިން ކާން ފަށާ އެބަ. ބައެއް މީހުން މާ ގިނައިން ނިދަން ފަށާ އެބަ. ވަރަށް ގިނަ ފަހަރަށް މިއަދުގެ ޒަމާނުގަ މިކަހަލަ ވަކިވުމެއް ވަކިވުމަށް ފަހުގަ އެއީ ލޯބިވެރިއެއް ނޫނީ ފިރިއެއް ނޫނިއްޔާ މިކަހަލަ ކަމެއް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގަ އެ ވަކިވި މީހާ އޮންލައިން ވޭތޯ ޗެކް ކުރަން ވެސް، ހަމަ އަޅުގަނޑު ހަނދާން އެބަހުރި މީހަކު އަނެއް އަޅުގަނޑު ކާރީގަ ހަމަ ބުނި ތިމަންނަ އެބަ ދުވާލެއްގެ 24 ގަޑި ތެރޭގަ 100 ފަހަރަށްވުރެ ގިނަ ފަހަރު އެބަ ސްޓޯކް ކުރަމޭ މީހާ. 3 މިނެޓުން އެއްފަހަރު އޭނަ އޮންލައިން ވޭތޯ، ވަޓްސަޕުން އޮންލައިން ވޭތޯ، މި ވައިބައިން އޮންލައިން ވޭތޯ، މެސެންޖަރއިން އޮންލައިން ވޭތޯ، މި ތިމަންނަގެ މައިގަނޑު މަސައްކަތަކީ މި ކަންތައްތައް ޗެކް ކުރުމޭ. އެހެން ކުރި ވަރަކަށް އޭނަ ދެން ވާހަކަ ދައްކަނީ ކާކާތޯ؟ މިކަހަލަ އެތައް ނޭދެވޭ އޭނަގެ ސިކުނޑި ހައްތަހާ ފުން ހިތާމަޔަކަށް ދާނެ. ކެތްނުކުރެވިގެން އެ ކަންތައްތަކުގެ ތެރެއަށް އެ ތިބާއިން އެއްވެސް ފައިދާ ހުރި ކަމެއް ނޫން. އެ ވަކިވެ ދިޔަ މީހަކު އެ ދިޔައީ. ދެން އެ ކަންތައްތަކުގެ ތެރެއަށް ވަދެ އަމިއްލަ ނަފްސު މޮޅި ވާނީ ހައްތަހާ ބޮޑަށް ދެއްތޯ؟ އެހެމަ އެފަދަ އުޅުމުގެ ތެރެއަށް އަޅުގަނޑުމެން އެބަދޭ. އެންމެ ދެރަވާން ޖެހޭ، އެންމެ ނަފްސަށް ގެއްލުން ދެވޭ ކަމަކީ ނަފްސަށް އަޅާލުން ހުއްޓާލުން. ކޮބާތޯ އެފަދަ ހާލަތެއްގަ ނަފްސު ބެލެހެއްޓުމަށް ތިމާޔަށް ކުރެވޭނެ ކަންތައްތަކަކީ؟ އާދެ. ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެންނަށް އެފަދަ ހާލަތެއް ދިމާވެއްޖެ ކަން އަޅުގަނޑުމެން ގަބޫލު ކުރުން. އިނގޭތޯ؟ ދެން ތިމަންނަޔަކީ މުހިއްމު މީހެއްކަން، ތިމަންނަގެ ނަފްސާނީ ދުޅަހެޔޮ ކަމަކީ މުހިއްމު ކަމެއްކަން ހަގީގަތުގަ ވެސް ގަބޫލު ކުރުން. އަޅުގަނޑުމެންގެ މިއޮތީ ﷲ ދެއްވާފަ އެންމެ ސިކުނޑިއެއް އެންމެ ހިތެއް. ދެއްތޯ؟ އެހެން މީހަކު އެ އަނިޔާ ދީފަ ދިޔައިމަ، އަޅުގަނޑުމެންގެ ހިތް ހަލާކުވެގެން، އަޅުގަނޑުމެން ނުޖެހޭ ފުނޑު ފުނޑު ވާކަށެއް. އަޅުގަނޑުމެންގެ ހިތާ، އަޅުގަނޑުމެންގެ ނަފްސާ ބަލަހައްޓާނެ އެންމެ މުހިއްމު މީހަކީ އަޅުގަނޑު. އަޅުގަނޑު ނުބެލެހެއްޓި މީހަކު، އަޅުގަނޑަށް އަޅުގަނޑު ނުބެލެހެއްޓިއްޖެ އެހެން މީހަކު ނާންނާނެ. އެހެން ކޮންމެ ފަރުދަކު ވެސް، ކޮންމެ މީހަކު ވެސް ވިސްނަން ޖެހޭ ތިމަންނަގެ ނަފްސު ބަލަހައްޓާނީ ތިމަންނޭ މި އުނދަގޫ ވަގުތުގަ ވެސް، މި ތަދުވާ ވަގުތުގަ ވެސް. އަނެކަކު ދެކެ އެވަރަށް ލޯބިވެގެން ތިމާ ދޫކޮށްލާފަ އެދިޔަ މީހާ، ތިމާޔާ ވަކިވެގެން އެދިޔަ މީހާއަށްޓަކާ މި ހިތާ މި ސިކުނޑިއާ ހަލާކުވެ، ނަފްސާނީ ބަލީގެ ތެރެއަށް ވަދެ، ބަލިމަޑުކަމެއްގެ ތެރެއަށް ހަމަ ހިލާ ދިޔަކަން. އެ އަޒުމް ނަފްސާ މެދު ދެން ވަރަށް ގިނަ ބޭފުޅުން ބުނާނެ، ތިމަންނަ ކެތެއް ނުކުރެވޭ، ތިމަންނަ މި ފުނޑު ފުނޑު ވެފޭ. ހަގީގަތުގަ އެއީ ކަން ކުރެވޭ އިހުސާސެއް ކަމަށް ވެއްޖިއްޔާ، ގަބޫލު ކުރަންވީ އާއެކޭ، ތިމަން މިހިރީ ހަމަ ފުނޑު ފުނޑު ވެފޭ. އެ ޑިނައި ކުރާނެ ކަމެއް ނެތް. ތިމަންނަ އެބަ ދެރަވެޔޭ މި ދަރަޖައަށް. ތިމަންނަ މިވަރަށް ތަދުވޭ، އަމިއްލަ ނަފްސަށް އިއުތިރާފް ވާންވީ. އެހާ ދެރަ ވެއްޖެކަން، އެހާ މޮޅި ވެއްޖެކަން. ތިމަންނައަށް ކެތެއް ނުކުރެވޭ. ކޮންމެ މީހެއްދެކެ ވެސް އަދި އެކަކު ވަކިވެގެން ދިޔަސް ދެ މީހަކު ވަކިވެގެން ތިބޭނެ ލޯބިވާނެ އެހެން މީހުން. ރަޙްމަތްތެރިއެއްގެ ސިފައިގަ ހުރެދާނެ. އެއްބަނޑުއެއްބަފާ މީހެއްގެ ސިފައިގަ ހުރެދާނެ. މަންމަ ނޫނީ ބައްޕަގެ ސިފައިގަ، ދަރިއެއްގެ ސިފައިގަ. އެ މީހަކުގެ ލޯބި، އެ ލޯބި ދޫކޮށްލާފަ ދިޔަ މީހާގެ ބަދަލުގަ ދެން ލޯބިވާން ތިބި މީހުންގެ ލޯބި ބަލައިގަންނާށޭ ވަގުތު. އެމީހުން ތިމާއަށް އަޅާލާނެ ފުރުސަތު އެމީހުންނަށް ވެސް ދޭށޭ. ތަދުވެޔޭ އެމީހުން ކާރި ބުނާށޭ. ދެރަވެޔޭ އެމީހުން ކާރި ބުނާށޭ. ހިއްސާ ކުރާށޭ. ދެން ނަފްސު ބެލެހެއްޓުމަށްޓަކާ ކުރާ އަޅުގަނޑުމެން ނަފްސަށް ގެއްލުން ވާނެ ކަންތައްތައް ނުކުރުން. އެއްކަލަ އިރުއިރުކޮޅާ ސޯޝަލް މީޑިއާ ވަދެ ޗެކް ކުރެވޭ ކަމަށް ވަންޏާ، އެ ވަގުތަށް ނަމަވެސް ބްލޮކް ވެސް ކޮށްލަންވީ. އިނގޭތޯ؟ އެއްޗި ބަލާނެ ކަމެއް ނެތް. އެ ބަލައިގެން ތިމާ އިތުރަށް ހަލާކުވާނީ. އިތުރަށް ހިތްދަތިކަން ލިބޭ ކަމަށް ވަންޏާ ހުއްޓާލަންވީ. މިހެން ބުންޏަސް ކުއްލިއަކަށް ހުއްޓާ ނުލެވިދާނެ. އެހެން ފަހަރަކު އެއްޗަކުން ނަމަވެސް ދޫކޮށްގެން އެހެން ބައެއްގެ އެހީތެރިކަމާއެއްކޮށް ވެސް އެކަން ކުރަންވީ. އިނގޭތޯ؟ ދެން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އޮތް އޮޕްޝަނެއް ނޫން. އެކަހަލަ ކަމެއް ދިމާވީމަ މާގިނައިން ސިނގިރޭޓު ބުއިން، ނޫނިޔާ މަސްތުވާ އެއްޗެއް ބުއިން، ނޫނީ ބަނގުރާ ބުއިން. އޭގެ މާނަޔަކީ އެއީ މުޅި ނަފްސު އިތުރަށް ހަލާކު ކުރާނެ ކަންތައްގެ ތެރެއަށޭ އަޅުގަނޑުމެންނަށް މި ދެވެނީ. އެހެން ވިޔަ ނުދޭ މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ކަސްރަތު ކުރަން ދާންވީ، ދުވަން ދާންވީ، ޒުމްބާ ކްލާހަށް ދާންވީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އަނެއް ޖިމްއަށް ދާންވީ. އަޅުގަނޑުމެން ރަނގަޅަށް ނިދަންވީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ގިނައިން ފެން ބޯންވީ. ރަނގަޅު ކާއެއްޗިހި ކާންވީ. މި ހުސް ނަފްސު ބެލެހެއްޓުމުގެ ތެރެއިން އަދި މާ ގިނަ ދުވަސް ވަންދެން ޑޮކްޓަރަކަށް ދައްކާ ނުލާ ގައިގަ ތަނެއްގަ ރިހުން ވެސް އާދޭ ހިތްދަތިވުމާއެއްކޮށް. އެހެން ވެއްޖެޔާ މެޑިކަލް ޗެކަޕެއް ވެސް ހަދާލަންވީ. ޑޮކްޓަރަކު ބުނެފާނެ މިވެނި އެވެނި ކަންތައްތަކެއް ހުއްޓޭ، އެވެސް ރަނގަޅު ކޮށްލަންވީ. އިނގޭތޯ؟ ދެން މިސާލަކަށް އަޅުގަނޑުމެން ހިތާމަ ކުރާއިރުގަ ނޫނީ ދެރަވެގެން ނަފްސަށް މިކާގެ އޮވެދާނެ ގޭތެރެ ކޮޓަރިތެރެ ނުބެލެހެއްޓިފަ ސާފު ކޮށްލަންވީ. ޑީކްލަޓަރ ކުރަންވީ. އިނގޭތޯ؟ އެކަންތައްތައް ހަމަ މުޅި ކޮޓަރިއަށް އެމީހަކު ހިތް އުފާވާ މީރުވަސްދުވާ އެއްޗެހި ކޮޓަރިއަށް ސެންޓު ޖަހާލަންވީ. އިނގޭތޯ؟ ނޫނީ އެރޯމާ ތެރަޕީ ބާލިހަށް ވެސް ސެންޓު ޖަހާލާ ނިދަންވީ. ހިތް އުފާވާނެ އެހެން ކަންތައްތައް ކުރަންވީ. ފިލްމު ބަލަންވީ. ކުޑައިރުގަ ގެންގުޅުނު ހޮބީއެއް އޮތްކަމަށް ވަންޏާ އެކަމެއްގެ ތެރެއިން އަލުން ދާންވީ. ލިޔާ ކުއްޖެއް ވެއްޖިއްޔާ ޑައިރީއެއްގަ ހިތްދަތި އިހުސާސްތައް ލިޔެލަންވީ. މި ޅެމެއް ލިޔެލަންވީ. އަތްތެރި މަސައްކަތަކުން ކަމެއް ކޮށްލަންވީ. އެއްޗެއް ހަދަންވީ. ކުރަހާލަންވީ. ކުލަޖައްސަންވީ. އިނގޭތޯ؟ އެކަމަކު ތިމަންނަ ނަފްސަށް އޯގާތެރިވާނެ. ކޮންމެ ދުވަހަކު އެއްފަހަރު މި ހިތުގަ އަތް އަޅާފަ ކިޔާ ދެރަވޭ، ތަދުވޭ އެބަ. އެކަމަކު މި ތަދުން ތިމަންނަ އަރައިގަންނާނަމޭ. ތިމަންނައަކަށް ނީންނާނެ އެހެން ގޮތެއް. މި ތަދު، މި ހިތަށްވާ މި ތަދުން ސަލާމަތްވާ މަސައްކަތް ކުރީ ތިމަންނައޭ. އެހެންމަ އެވަރަށް ލޯބި ނުވާ މީހެއް ވީމޭ ދޫކޮށްލާފަ ދިޔައީ. އެހެންމަ މިވަގުތާ ކުރިމަތިލާނަމޭ، އެބަ ބުނަން ޖެހޭ އަމިއްލަ ނަފްސަށް އެހީތެރިކަން އެބަ ދޭނަމޭ. ދެން އަޅުމެން ސިކުނޑީގަ ނަފްސާ މެދު ގެންގުޅޭ ވިސްނުންތައް. ދުނިޔެއަކީ މިކަހަލަ ތަނެއް. ބައްދަލުވާނެ މީހުން، މީހުން ދާނެ ދެއްތޯ؟ އަޅުމެން ހަޔާތު ދިޔަޔަސް ވެސް ﷲގެ ރަޙްމަތަކުން ތިމަންނަ ވެސް އެކަހެރިވެގެނެއް ނުދާނެކަން. އުއްމީދު އެބައޮތްކަން. މިވަގުތަށް ކެތްތެރިވާން ޖެހޭކަން. ތިމަންނައަކީ ކެތްތެރިވެވޭނެ މީހެކޭ. އެހެންމަ ނަފްސާ މެދު އޯގާތެރި ޚިޔާލު ގެންގުޅުން. ނަފްސު ހަލާކުކޮށްލާ ކަހަލަ ޚިޔާލެއް އައިމަ ހަމަ ހިލާ އެހެން ވިޔަކަ ނުދޭނެ. ނަފްސު ބިނާ ކުރާނެ. ނަފްސަށް ކެތްތެރި ވެވޭނެޔޭ. މަށަށް މިކަމަށް ކެތްތެރި ވެވޭނެ. މަ ކެތްތެރި ވާނަމޭ. އިނގޭތޯ؟ ދެން ހަމަ އިތުރަށް ކެތްނުވާ ކަމަށް ވަންޏާ ވެސް ހަމަ ހަޤީޤަތަށް ބުނަންވީ އަޅުގަނޑުމެން ﷲ އަށް ދަންނަވަންވީ. ދުޢާ ކުރަންވީ. އުއްމީދު ނަގާނުލަން. އަދި މިވަގުތަށް ވެސް އަލްޙަމްދުލިއްލާހި ބުނެފަ އަޅުމެން ހަމަ ކުރިއަށް ދާން މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފާހަގަވޭ މި ނަފްސާނީ ގޮތުން މި ދިމާވާ ކަންކަމުގަ އެހެން މީހުންގެ އެހީތެރިކަން، އެހެން މީހުންގެ ސަޕޯޓަކީ ވަރަށް ބޮޑު އެހީއަކަށް ވޭ ދެއްތޯ؟ ކޮބާ މިފަދަ ހާލަތެއްގަ ހުރި މީހަކަށް އެހެން އެހީވުމަށް އެހެން މީހުންނަށް ކުރެވޭނެ ކަންތަކީ؟ އާދެ، އެހެން މީހުންނަކީ ރަޙްމަތްތެރިޔަކަށް ވެދާނެ. އޮފީހުގަ އުޅޭ މީހަކަށް ވެދާނެ. އިނގޭތޯ؟ އޮފީހުގަ މަސައްކަތް ކުރާ މީހަކަށް ވެދާނެ. އެހެން މީހަކީ އޭނާގެ އާއިލާ މެމްބަރަކަށް ވެދާނެ. އެފަދަ މީހަކަށް މި ވަރަށް ގިނަ ފަހަރަށް ހިއްސާ ކަމެއް ވަންޏާ އެނގޭނެ މިކަހަލަ ކަމެއް ދިމާވެއްޖެކަން. އެހެންމަ އެވަގުތު އެހެން މީހުން އެމީހެއްގެ ހިތްދަތިވާ ކަހަލަ ބަސް ނުބުނުން. މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ އިތުރު ކަމެއް، ބައެއް ފަހަރަށް އިނގޭތޯ، ބައެއް މީހުން މި އެ ހިތްދަތިވެފަ ހުރި މީހަކު އިތުރަށް ނިކަމެތިކޮށްލަން ވެސް މަސައްކަތް ކުރާ ހާލަތު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަދި އެއީ އޭނަ ވަލްނަރަބަލް ވެފަ ހުރި ވަގުތެއްވީމަ، އޭނަ ދެރަވެފަ ހުރި ވަގުތެއްވީމަ، އޭނަގެ ފަރާތުން ފައިދާތަކެއް ވެސް ނަގަން އުޅެފާނެ. އިނގޭތޯ؟ އެހެންމަ މި ކަހަލަ ރަނގަޅު ރަޙްމަތްތެރިންނާ ނުރަނގަޅު ރަޙްމަތްތެރިން އެބަ އުޅޭ. އެހެންމަ ހިތާމައިގަ ހުރި ކުއްޖަކު ވާނެ ސަމާލުވާން. އެވަގުތު ބޮޑެތި ނިންމުންތަކެއް ނުނިންމަން. އެހެން ބަޔަކު އޭނަގެ ނާޖާއިޒު ފައިދާ އެވަގުތު ނެގިޔަ ނުދޭން ވެސް މަސައްކަތް ކުރަން ވާނެ. ދެން އޮތީ އެ ރަޙްމަތްތެރިން ކުރާ، މި ރަނގަޅު ރަޙްމަތްތެރިންނަށް ކުރެވޭނެ ކަންތައްތަކީ އެކަހެރިވެފަ ބިއްޖެހިފަ އިންނަންޏާ އެހެން ވިޔަ ނުދީ، އެކުގަ ގޮވައިގެން ބޭރަށް ދާންވީ، އެކުގަ ގޮވައިގެން ކަސްރަތަށް ދާންވީ، އެކުގަ ގޮވައިގެން ގޮސް ފިލްމެއް އެއްޗެއް ބަލާލަންވީ، ކޮންމެސް ޕްރޮގްރާމެއް ކުރަންވީ، ހެއްވަންވީ. އެ މީހަކު އުފާވާ ވާހަކަ ދައްކައި ޖޯކު ޖަހައި ވެސް ހެއްވަންވީ. އެކަންތައްތަކާ ދުރުވާން. އޭނަ ވާހަކަ ދައްކާއިރު ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް، އޭގެ ތެރޭގަ އަނެއް މީހާގެ މިޒާޖު ގަބޫލު ނުކުރާ، ތަބީއަތު ގަބޫލު ނުކުރާ ވާހަކަ ދައްކަފާނެ. މައްސަލައެއް ނެތް. އެ ކޮންމެ ވާހަކަ ދެއްކިޔަސް އަޑު އަހާނަންކަން ތިމަންނަ. އިނގޭތޯ؟ ދެން އެ ރަޙްމަތްތެރިން ތެރެއިން ވެސް ތިބެދާނެ ތިން ހަތަރު ރަޙްމަތްތެރިން. އެ ހާލަތުގަ ހުރި ކުއްޖަކު އިޚްތިޔާރު ކޮށްފާނެ ކޮންމެސް އެކަކާ އެއްކޮށް ބޭރަށް ދާން. އަނެއް ދެން ތިބި މީހުން އެކަމާ ދެރަ ނުވާންވީ. އެކަކާ އެއްކޮށް ވެސް ދާކަމަށް ވަންޏާ އެއީ ރަނގަޅެއްކަމުގަ ގަބޫލުކޮށްފަ. ދާންވީ ގޮވައިގެން އައިސްކްރީމް ކާލަން ނަމަވެސް، ދާންވީ ގޮވައިގެން މި އެއްޗެއް ކާލަން ނަމަވެސް، ދާންވީ ގޮވައިގެން ފަތާލަން ނަމަވެސް. އެހެންމަ އެ މީހަކު ވާހަކަ ދައްކަން އޭނަ ވަގުތު އެ ފުރުސަތު ދިނުން، އެ ވާހަކަ ދައްކާއިރު އަޑު އެހުން، އެކަނިކޮށް ނުލުން، ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް އަޑު އަހާށޭ. އަޑު އަހާށޭ، އުއްމީދު ދޭށޭ، ހިތްވަރު ދޭށޭ، މި އޭނާގެ އަމިއްލަ އެ ސްޓޭޖަސްތަކުން ނުކުމެވެންދެން، އިތުބާރު ކުރެވޭ މީހެއްގެ ގޮތުގަ ރަނގަޅު ރަޙްމަތްތެރިއެއްގެ ގޮތުގަ ހުންނާށޭ. ނިމުމުގެ ކުރިން ވަގުތު އިއްތިފާޤު ކޮށްލަވާނެތޯ؟ އާދެ، އަނެއް ވަރަށް ގިނަ މީހުން ދެން އަޅުގަނޑުގެ މަސައްކަތުގަ މި ލޯބިވާ ފަރާތްތަކާ ވަކިވީމަ، މި އެ ލިބޭ ހިތާމައިގަ އާދެ، އަޅުގަނޑަށް ފެނޭ، މި ހަމަ ލޮލުން އެކަ ހިފެހެއްޓުމެއް ނެތި އެ ފައިބާ ކަރުނަ. ތިމަންނަ ދެން އެހެން ގޮތެއް ނޯންނާނެ. އެހެން ހީ ނުކުރައްވައްޗޭ. އެއްވެސް މީހަކަށް ގޮތެއް ހުއެއް ނުވާނެ. މުހިންމީ ތިމަންނައަކީ މުހިންމު މީހެއްކަން، ތިމަންނަގެ އިހުސާސްތަކަށް ދެރައެއް ދިން މީހަކު، ކަމަކާ ނުލާ ތިމަންނަގެ ހިތަށް ބޮޑު ހިތާމައެއް ދިން މީހަކު ދެކެ ތިމަންނަ އަސްލު ލޯބި ވާންވީ ކީއްވެތޯ ނަފްސާ ސުވާލު ކުރާށޭ. ހަގީގަތުގަ ލޯބިވާ މީހަކު އަންނާނެ. އަންނަން ދެކަށް ހިތްވަރު ކުރައްޗޭ. ނަފްސަށް އެންމެ ބޮޑަށް ލޯބި ދެވޭނެ މީހަކީ ވެސް، ނަފްސަށް އަޅާލެވޭނެ މީހަކީ ވެސް ހަމަ ލޯގަނޑު ކުރިމައްޗަށް ހުއްޓުނީމަ އެ ފެންނަ މީހާއޭ. އޭނަ ދެކެ ލޯބިވާން ފަށާށޭ. ކޮންމެ މީހަކު ވަކިވެގެން ދިޔަސް އަމިއްލަ ނަފްސަށް ތިމަންނަޔަށް ވަކި ނުވައްޗޭ. އަމިއްލަ ނަފްސު ދެކެ އެވާ ލޯތްބަށް ވަކި މަހުރޫމް ނުވައްޗޭ. އަމިއްލަ ނަފްސަށް އޯގާތެރިވުމުގަ ދެމި ހުންނައްޗޭ. އިރާދަކުރެއްވިޔާ ދެރަ ގޮތެއް ނުވާނެ. ހަމަ އަމިއްލައަށް ވިސްނަންވީ މީ ވެސް ރަނގަޅަކަށް ވީ ކަމެކޭ. އިނގޭތޯ؟ މިސާލަކަށް މައިންބަފައިން ނިޔާވެގެން ދިޔައީ. އެހެން ﷲގެ ރަޙްމަތޭ އެއީ، ﷲ އެކަންތައް ނިންމެވި ގޮތޭ އެއީ. އެހެންވީމަ ތިމަންނަ ކެތްތެރިވާނަމޭ، ހެޔޮ ދުޢާ ކުރާނަމޭ. ތިމަންނަގެ ފިރިޔަކު ވަކިން ދެ ތިމަންނަ އެނޫން ގޮތެއް އޮތީއޭ. އޭނައަށްވެސް އުފާވެރިކަން އޮތީއޭ، ތިމަންނައަށްވެސް މިއަށްވުރެ އުފާވެރި ގޮތެއް އޮތީއޭ. ލޯބިވާ މީހަކު ވަކިވެގެން ދިޔައީ، މެސެޖް ނުކުރަނީ، މެސެޖްތަކަށް ރިޕްލައި ނުކުރަނީ، މި އަޅާ ނުލަނީ، ހިތްދަތިވާ ކަހަލަ ބަސް ބުނަނީ. އެއީވެސް މިވަގުތަށް އެންމެ ރަނގަޅު ގޮތެއް. އޭގަވެސް ކޮންމެސް ހިކްމަތްތެރިކަމެއް ވާނެ. ތިމަންނަ އޭތި ގަބޫލުކޮށްފީމޭ. އެހެންމަ އެ ކޮންމެ ހާލަތެއްގަ ވެސް އޯގާތެރިކަމާއެކު ނަފްސަށް ނަސޭހަތް ދޭންވީ. ތުއްތު ކުއްޖަކަށް އަޅުގަނޑުމެން ވެސް ބޮޑެތި މީހުންގެ ގޮތުން ދެރަވެގެން އަންނަ ވަގުތު ނަސޭހަތް ދޭން ގޮތަށް އަމިއްލަ ނަފްސަށް އެ ނަސޭހަތް ދީފަ ހަމަ ހިތްވަރު ކުރައްވަންވީ. ޝުކުރިއްޔާ ޑޮކްޓަރ. މި ހަފްތާގަވެސް ވަރަށް އުއްމީދީ އަދި ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ މި ހަފްތާ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.